మేము చెప్పేటటువంటి భాష ఇక్కడ అది అవగతంలోకి రావాలి, అది అర్థమైపోవాలి, అది మీ జీవితంలో ఉపయోగార్థమై ఉండాలి. మేము చెప్పడం ఊరికే కాదు, మీ సమయాన్ని వృధా చేయటం కాదు. అయితే అలాంటి గొప్ప గొప్ప మహాత్ములు మేము చెప్పేటటువంటి వాక్యాలు ఇవన్నీ కూడా ఇప్పుడు చాలా మంది మనకు చెప్పారు. ఈ వాక్యాలన్నీ కూడా మొదట్లో ఎక్కడ ఉండేవి? మహాత్ముల దగ్గర ఉండేవి. మహాత్ములు కూడా ఈ దేశంలో ప్రచారం చేశారు, ప్రసారం చేశారు. మరియు గ్రంథ రూపకంగా వాళ్ళు రాతపూర్వకంగా వ్రాయబడి పొందుపరిచి మనకు అందించారు. అది తాళపత్ర గ్రంథాలు కానీ, లేకపోతే శిలాశాసన లేఖనములు కానీ, లేకపోతే ఈ రోజు దొరుకుతున్నటువంటి కాగితాల రాతపూర్వకంగా కానీ, ఇవన్నీ కూడా మనకు పొందుపరిచి మనకి ఇచ్చారు. అయితే పూర్వకాలం నుండి అది వేదారూపకంగా కానీ, శాస్త్రాల పరంగా కానీ, పురాణాల పరంగా కానీ, లేకపోతే ఏ చిన్న చిన్న కొన్ని సంస్థానాలు ఉన్నాయి, ఆ సంస్థానాలు రాసినటువంటి కొన్ని గ్రంథాల పూర్వకంగా కానీ ఆ మహాత్ములు తమ అనుభవాన్ని తాము పొందినటువంటి సుఖము మరియు దుఃఖము, సుఖమే కాదు సుఖము మరియు దుఃఖము రెండింటిని కూడా వివరంగా క్లుప్తంగా మనకు ఇచ్చి వెళ్ళిపోయారు. అదే కోవకు చెందినటువంటి శ్రీ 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 పరమహంస సద్గురు పూలాజీ బాబా గారు తాను కూడా తన యోగాభ్యాసంలో, యోగ జీవితంలో, సంసారిక జీవితంలోనే కాదు, యోగ జీవితంలో తాను పొందినటువంటి ఆనందాన్ని మనకు ప్రసారం చేసి చిట్ట చివరికి ఇది ఎలా పొందాలో, ఎందుకు పొందాలో, దీని యొక్క ఆవశ్యకత, అవసరము ఏమిటో వీటన్నింటిని కూడా బాబా గారు మనకు క్లుప్తంగా అందించారు. మనం విన్నాము, అందరూ కూడా విన్నారు. కానీ అది అమలులోకి ఎవరు తీసుకొచ్చారో, దాన్ని అమలు చేయకుండా తన జీవితంలో ఉపయోగంలోకి తీసుకురాకుండా ఎంతమంది దానిని మన బుద్ధి నుంచి, మన మనస్సు నుంచి బయటికి పారద్రోలారో ఇది ఎవ్వరి సంగతి వాళ్ళది. కానీ మహాత్ములు మనకు మాత్రం నిష్కల్మషంగా, అంటే ఏది కూడా దాచకుండా శుద్ధమైనటువంటి జ్ఞానము, శుద్ధ తత్వంతో మనకు బోధించారు. ఇందులో ఏ తప్పిదము కూడా లేదు. బాబా గారు కూడా అది మరాఠీ భాషలోనైనా సరే, గోండి భాషలోనైనా సరే, హిందీ భాషలోనైనా సరే, తెలుగు రాలేదు. కానీ ఆయన గారు వివరంగా మనకు అందించారు. ఇలా ధ్యానం చేయండి, ఇలా ఉపయోగంలోకి తీసుకురండి. అయితే దీనికి ఉదాహరణగా చాలా మంది యొక్క మహాత్ముల యొక్క ప్రవచనాలు, శ్లోకాలు, ఆభంగాలు, వాటి యొక్క భజనాలు, వీటి యొక్క ఆధారాలు ఉదాహరణగా మనకు బాబా గారు ఇచ్చారు. ఇది నిజము, ఇది నిజము, ఇది సత్యము, ఇది ముమ్మాటికి సత్యము, నేడు నేను చెప్తున్నాను, ఈ కాలానికి సత్యం అనేది కాదు, ఎన్నటికి కూడా ఎప్పటికి కూడా ఇది సత్యమై ఉంటుంది అని బాబా గారు మనకు బోధించారు. అయితే దీని యొక్క ప్రాధాన్యత ఏమిటి? మరి ధ్యానము, ధ్యాన కేంద్రము, ఇవన్నీ కూడా మహాత్ముల యొక్క గొప్ప గొప్ప వాక్యాలను తీసుకొచ్చి బాబా గారు మనకు చెప్పారు. మన తెలుగు రాష్ట్రంలో వేమన్న, మహాయోగి వేమన్న గారు ఉండేవారు. ఆయన కూడా రాశారు, గురు చరణములు బట్ట గుక్క గర్చున, గురు చరణము విడువ గుక్క గర్చు, గుక్కకున్న గుణము నరునకు లేదురా, విశ్వధాభిరామ వినురవేమ అన్నారు. గురు చరణము బట్ట, గురువుని యొక్క బాబా గారి యొక్క శ్రీ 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 పరమహంస సద్గురువుని యొక్క చరణము బట్ట కుక్క గర్చున. కుక్క అంటే ఏమిటి? మాయ. ఇప్పుడు పిల్లలు అల్లరి చేస్తున్నారే, మీరు ఆ మధ్యలో అంటున్నట్టు మీరు అటు విన్నాక పిల్లల యొక్క అల్లరిని విన్నాక మధ్యలో ఉన్నారు కదా, ఇదే మాయ. వాళ్ళు అల్లరి చేస్తూనే ఉంటారు. వాళ్ళ మనసు ఏమంటుంది? వాళ్ళకు నచ్చినట్టుగా వాళ్ళు ఏదో ఒక పని చేస్తుంటారు. ఇది మాయ. గురు చరణము బట్ట అంటే చిత్తము బట్ట, నిజమైనటువంటి చిత్తాన్ని సాధించక మనిషి ఆ సమస్యలను పడిపోయి ఏదో ఒక రకంగా, నాకు డబ్బు లేదు కదా, నా పిల్లలు ఇలా అంటున్నారు, నా కొడుకులు అలా పోయారు, చదువుండ్రంటే ఏటో పోయి చదువు లేక, ఏదో ఒక రకమైనటువంటి బాధ్యత లేక అన్నటువంటి సందర్భాలలో మనం అలాంటి విషయాల మీద బాధపడుతుంటాం.
ఈ జ్ఞానం అనేది ఆయన గారు చెప్పారు. ఎవరు? వేమన్న గారు, మహాత్ములు మహాయోగి వేమన్న గారు. గురు చరణము పట్ట, గురువుని యొక్క చరణము చిత్తంతో పట్టిన ఎడల, అనగా చిత్తంతో ధ్యానం చేసిన ఎడల, ఒకవేళ ధ్యానము చెయ్యని ఎడల, అది చేసిన ఎడల ఏం జరుగుతుంది? ధ్యానము చెయ్యని ఎడల ఏం జరుగుతుంది? చిత్తంతో గురు చరణము బట్ట, అంటే గురువుని యొక్క చరణములు చిత్తంలోకి మనం ప్రవేశించి చిత్తంతో ఒకవేళ నామస్మరణ చేసిన ఎడల, ఇంతకు ముందు ధ్యానం గురించి చెప్పారు మన రాములన్న గారు కానీ, కోడిబా వర్గే సార్ కానీ, మన ఆడవ ప్రకాష్ గారు కానీ, మన జ్ఞానోబ సార్ గారు కానీ, భగవంతరావు సార్ గారు కానీ, వీళ్ళంతా కూడా చెప్పారు ధ్యానం చేయండి చేయండి. కానీ అది ఏ విధంగా ఉండాలని మన మహాయోగి వేమన్న గారు గురు చరణములు బట్ట, కుక్క గర్చన, కుక్క అంటే ఇక్కడ మాయ, గురు చరణము విడువ. ఒక్కవేళ ఆ చిత్తాన్ని నువ్వు మర్చిపోతే, విడమరిస్తే, దాని తప్పకుండా నువ్వు అసలే చెయ్యకపోతే, కుక్క గర్చు అన్నాడు. ఆ మాయ నిన్ను కవరిస్తుంది, ఆవిస్తుంది, నిన్ను నాశనం చేసి పాడేస్తుంది అని అర్థం. గుక్కకున్న గుణము నరులకు లేదురా విశ్వదాభిరామ విగుణమే. అది గురు చరణములందు మేము చిత్తంతో ఉన్న సందర్భంలో మాయ మనల్ని ఏం చెయ్యదు. మాయ మనల్ని ఏమైనా చేస్తుందా? చెయ్యదు. కానీ ఆ చరణంలో అనగా ఆ చిత్తాన్ని మనం ఒకవేళ మర్చిపోతే మాయ మనల్ని కవరిస్తుంది, మనల్ని నాశనం చేస్తుంది. అయితే కుక్కకున్న గుణము, గుక్కకున్న గుణము నరులకు లేదురా. మంచివాడిని కూడా నరుడు తిడతాడు, చెడ్డవాడిని తిడతాడు, ఎవరినైనా హేళన చేస్తాడు, విరుద్ధంగా నడుస్తాడు. అంతటి గుణము మాయకు కూడా ఉందిరా, భయపడుతుందిరా సద్గురువుని. కానీ మాయ, మనిషి భయపడతాడా? పడడు. ఆ మార్గం మంచిది, ఈ మార్గం మంచిది, అన్ని మార్గాలు మంచివే. కానీ తాను ఏ మార్గం వైపు ప్రయాణిస్తున్నాడు, ఏ మార్గంలో ఉండి దేనిని సాధించాలనుకుంటున్నాడు, ఇది మంచిదా, ఇది మంచి సాధన చేస్తున్నాడా, మంచిగా ఉంటున్నాడా, మంచి బుద్ధితో ఆలోచిస్తున్నాడా, మంచిని సాధించడానికి ప్రయత్నిస్తున్నాడా అనేటటువంటి తత్వం గురించి ఒక ధ్యానం. మనలో ఉండేటటువంటి గుణాలు, మంచి చెడ్డవాడు కాదు, మనలో ఉండేటటువంటి గుణాలు మనల్ని చెడ్డగా మార్చేస్తాయి. అది కామం కానీ, క్రోధం కానీ, లోభం కానీ, పెచ్చుతో కూడుకున్నటువంటి మన కోరికలు కానీ, మన గర్వం కానీ, మన కపటం కానీ మనల్ని సర్వనాశనం చేసి పడేస్తుంది. అందుకోసమే జగద్గురువులు తుకారాం మహారాజ్ గారు ఏమంటారు? ఓ వాడా మాజే సద్గురు రానా, మాజే శ్రావడే రానా, पाचे ही तत्वाचे ज्योति प्रकाश चले जाना, निराकार वस्तु जैसा कार्याले, जैसा कार्याले. नौ दरवाजा खिड़की आत्मूर्ति बसावले, 16 संदे 72 कोटुडे निर्मले, देव काय निर्मले. ఇది ఇవన్నీ కూడా ఎందుకు మనం ధ్యానం చేయాలి, ఎందుకు చిత్తం చేయాలి, గురువులు చెప్పినటువంటి వాక్యాలను మనం ఎందుకు అనుసరించాలి అనేటటువంటి ఈ శరీరము ఒక ఆరతిలో జగద్గురువులు తుకారాం మహారాజ్ గారు, బాబా గారు మనకు డైరెక్ట్ గా అంటే ముఖాముఖిగా మీరు ధ్యానం చేయండి అని ఆ కేంద్రం యొక్క పేరే ధ్యాన కేంద్రం పెట్టేశారు. ఇందులో చేయమన్నాడు, నిరాకార వస్తు జైసా కార్యాలే. పంచతత్వములతో కూడుకున్నటువంటి ఈ శరీరము పంచ ఆహారాలే కాకుండా అనేక రకాలైనటువంటి పండ్లు, ఫలహారాలు, ఇవన్నీ కూడా నవధాన్యాలు, ఎన్నో రకాలైనటువంటి ఆహారాలు తిని ఇందులో వీర్యం తయారయ్యి తల్లి యొక్క గర్భం మూల మనం తయారైపోయి బయటికి వచ్చి ఈ రోజు మానవ జన్మని ప్రపంచంలో ఉన్నటువంటి అన్ని జీవరాశులు కూడా ఈ విధంగానే. కానీ మనిషికి నిరాకార వస్తువు జైసా కార్యాలే, మనం ఆకారంలో వచ్చేసినాం. ఇంతకుముందు ఎక్కడ ఉన్నాము? నిరాకారంలో ఉన్నాము, ఆత్మతత్వంలో ఉన్నాము, శక్తి తత్వంలో ఉన్నాము. కనుక
ఇప్పుడు మనం ఏం చేయవలసి ఉంటుంది? ఈ నిరాకారం నుంచే చివరికి ఆకారం నుండే మరి నిరాకారానికి వెళ్ళవలసినటువంటి ప్రక్రియయే, సాధనయే ఈ ధ్యానం. ఇంతవరకు మంచిగా ఉన్నాం, సంసారం చేస్తున్నాం, కానీ నిరాకారం నుంచి ఆకారానికి వచ్చినాము. మనిషి రూపంలో కానీ, జంతు రూపంలో కానీ, ఏ ఇతర కీటకములు కానీ, పక్షులు కానీ, పక్షాదులు కానీ, ఇంకా ఏమైనా జంతువులు, జలచరాలు కానీ, వనచరాలు కానీ, ఏవైనా సూక్ష్మ జీవులు కానీ, ఇవన్నీ కూడా నిరాకారంలో ఉండి ఆకారంలోకి వచ్చిన తర్వాత మళ్ళీ కూడా నిరాకారంలోకి చేరుకోవాలి అన్నటువంటి సత్సంకల్పమే శ్రీ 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 పరమహంస సద్గురు పూలాజీ బాబా వారు ఒకే ఒక వాక్యంలో, మీరు ఈ ధ్యాన కేంద్రంలో ధ్యానం చేయండి, ప్రతినిత్యము ధ్యానం చేయండి, మీకు ఎంత వీలు కలుగుతుంది, మీ శరీరం ఎంత మీకు సహకరిస్తుంది అంత మటుకు మీరు ధ్యానం చేయవలసిన అవసరం ఉంటుంది అన్న మంచి వాక్యాన్ని, మహావాక్యాన్ని బాబా గారు మాకు అందించారు. ఇది కథ. చూడ సందేవాతర కుటురే కాయ నిర్మలే దేవా కాయ నిర్మలే. 16 అయినటువంటి మన కీలలు ఉంటే వంపులు తిప్పులు. 72 కొట్టుడే 72,000 అయినటువంటి మనలో ఉన్నటువంటి నాడు కాయ నిర్మలే దేవా కాయ నిర్మలే. 9 దర్వాజా కిటికీ 9 దర్వాజా కిటికీ ఆత్మూర్తి బసావలే. ఇక్కడనే నువ్వు కూర్చొని పెట్టిపోయావు, నువ్వే నిర్మాణం చేశావు, నాలోనే నువ్వే కూర్చున్నావు, కూర్చొని జగత్తును చూస్తున్నావు, కానీ నాకు మాత్రం దర్శనం ఇవ్వటం లేదు అన్న వాక్యాన్ని, నీకు కూడా దర్శనం కలుగుతుంది అన్న సందర్భం పూలాజీ బాబా గారు ధ్యానం చేయాలి. అది అందుకోసమే చేయవలసినటువంటి అవసరం ఉంటుంది. అందుకే జ్ఞానేశ్వరులు చెప్పారు, జాగా ఏకాంత సావా తెతే కల్లోడన సావా. आदि आसन साधावा मग साधावा अहम भाव व्यान नाडीचा ओडवा तत्वे द्वारा అన్నారు. ఆసనంలో కూర్చొని మనం ఏం చేయాలి అనేటటువంటి ప్రక్రియను, సాధనను జ్ఞానేశ్వరిలో కూడా జ్ఞానేశ్వర మహారాజ్ గారు ఆది ఆసన సాధన, మనం కూర్చొనేటటువంటిది. కానీ మనకు సాధనంలోనే కాదు, మనకెక్కడ అన్ని అల్లర్లు కూడా మన దాంట్లో ఉంటాయి. ఒకడంటాడు నాకు డబ్బు కావాలి, ఇంకొకడంటాడు ఇంకో రకమైనటువంటిది కావాలి, ఇంకొకటి ఆశ వ్యక్తం నాకు ఒక పెద్ద పదవి కావాలి, నేను గొప్పవాడిని అయిపోవాలి, అందరికంటే నేను శ్రేష్ఠుణ్ణి అనేటటువంటి సందర్భాలు, అనేటటువంటి వాక్యాలు ఇవన్నీ కూడా మన బుద్ధిలో సొచ్చుకపోయి ఉంటాయి, బాగా పీడైపోయి ఉంటాయి, అందులో పోయి జీర్ణించుకు ఉంటాయి. వీటన్నిటిని తీయకపోతే ఇది మాత్రం సాధ్యం కాదు. అది మనం ఎక్కడెక్కడ పెట్టామో మన మనసును, మన బుద్ధిని తెలుసా? చిన్నగా పిల్లవాడు ఉన్నారు, ఇప్పుడు పిల్లలు ఉన్నారు చూడండి, వాళ్ళేమంటారు, అరే మీ నాన్న వస్తున్నాడు, మా అతని మనసును నాన్న మీద పారదొలుతున్నాం, అలా నీరు వేసినట్టు, మురికిని అక్కడ పాడేసినట్టు. నాన్న వస్తే ఏమంటాడు, ఆగోగ మీ అమ్మ వస్తుంది, మా అమ్మ వస్తుంది, ఇలా. మళ్ళీ తాత వస్తున్నాడు, మళ్ళీ ఇంకొకడు వస్తున్నాడు, మీ మామ వస్తున్నాడు, మళ్ళీ వస్తున్నాడు అనుకుంటా మంచిగా 16 సంవత్సరాలు, 17 సంవత్సరాలు, 18 సంవత్సరాల తర్వాత జమ అయిపోయి మన లాంటి ముసలు మాట నీ పెళ్లి చేస్తున్నారు. మన మనసును ఏం చేస్తున్నారో తెలుసా? మనం పెద్ద మనుషులం కూడా, అరే నీ పెళ్లి చేస్తున్నావు, పెళ్లి అంటే ఏమిటి? నీకు భార్య వస్తున్నది, అందమైన భార్య అంటే మళ్ళీ భార్య వైపు పెట్టేస్తున్నాం, మన మనసును, మన బుద్ధిని భార్య వైపు పెట్టేస్తున్నాం. అటు పెట్టిన తర్వాత మళ్ళీ అక్కడ కూడా కొన్ని కొట్లాటలు, ఏమేమో కథలు, తీవ్రమైనటువంటి ఆలోచనలు అక్కడ ఉంటాయి. మా కోడలు మంచిగా లేదు, లేకుంటే వాడు మా అల్లుడు మంచిగా లేడు అనేటటువంటి కొన్ని భాషలు ఉంటాయి. అక్కడ కొట్లాటలు జరగటం, మన మనసును మనం పాడు చేసుకోవటం. దాని తర్వాత కొడుకులు పుడతారు. ఇదో పిల్లవాడు దొరికినప్పుడు అరే వీనికి చడ్డీ కావాలి కదా, వీనికి నెక్కర్ కావాలి కదా, వీనికి స్కూల్ పోవటానికి కావాలి. మన మనసును మాయలోకే మనం ఇలా పెడుతూ అలా సాగిపోతున్నాం మన జీవితం. ఇంత చివరికి పెద్ద రోగం వచ్చి కాలు చేతులు పడిపోయిన తర్వాత అయ్యో అమ్మో ఏం జరిగింది అనే తపనతో, తీవ్రమైనటువంటి బాధతో మనం బాధపడుతుంటాం. అందుకోసం ఇలాంటి బాధలు రాకుండా శ్రీ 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 పరమహంస పూలాజీ బాబా గారు మనకు సరళంగా, సవినయంగా అర్థమయ్యేటటువంటి భాషతోనే అర్థమయ్యేటట్లుగా మనకు బోధించి మన కేంద్రాన్ని కూడా ధ్యాన కేంద్రము అని పెట్టారు.
ఎవరైనా ధ్యాన కేంద్రం అని పెట్టారా ఈ జగత్తులో? ఎక్కడ కూడా లేదు. అది పాశ్చాత్య దేశాలలో కానీ మన భారతదేశంలో కానీ బాబా వారు ఎంచుకున్నటువంటి గొప్ప వాక్యం అది ధ్యాన కేంద్రం. ఇక్కడ ఏం చేయవలసి ఉంటుంది? కేవలం ధ్యానమే చేయవలసి ఉంటుంది అన్నటువంటి వాక్యాన్ని గొప్పగా ప్రతిపాదించి మన ముందుంచి బాబా గారు మనల్ని చూస్తూనే ఉన్నారు. వెళ్ళిపోయారనుకోకండి, చూస్తూనే ఉన్నారు. ఎవడేం చేస్తున్నారో, ఎవరి నాటకాలు ఏ విధంగా ఉన్నాయి, ఎవడు ఇక్కడ ఏం చేస్తున్నాడు, ఎవడు వ్యభిచారం చేస్తున్నాడు, ఎవడు డబ్బుల కోసం ఉన్నాడు, ఎవడు పదవుల కోసం ఉన్నాడు, ఎవడు నాకు గాలి పీఠం రావాలి మరి నేను కూడా అక్కడ కూర్చోవాలనేటటువంటి సంకల్పంతో ఉన్నాడని ఆయన గారు మంచిగా చూస్తున్నారు. అది ఎక్కడ చూస్తున్నారో తెలుసా? నేను మరణిస్తున్నాను. బాబా గారు ఒక వాక్యం అన్నారు, నా ధ్యానం కూడా మరణిస్తుంది, ఆగిపోతుంది, కానీ నా జ్ఞానం మాత్రం ఎన్నటికి మరణించదు, అది చావదు, చావు లేనిది అన్నటువంటి వాక్యాన్ని మనకు ఇచ్చారంటే బాబా గారు ఎక్కడున్నారు? మీ పాంప్లెట్లో కూడా ఉన్నారు. అందరినీ చూసి పాంప్లెట్ వాడు వానికి ఇచ్చాడా, వీనికి ఇవ్వలేదా, వానికి ఇవన్నీ కూడా చూస్తున్నారు. ఇది మహత్తులు. ఈ జీవితం బతకాలి అన్నారు, చావు లేని జీవితం బతకండి అన్నారు. అందుకోసమే మీరు కూడా మంచిగా ధ్యానం చేసి చిన్న పిల్లలకు కూడా సంస్కారం నేర్పాలి. ఎవరైనా సంస్కారం నాతో అయిపోయింది అనకూడదు, అర్థమైందా? నాతోనే అయిపోయింది ఇక నాకెందుకు అనేది కాదు. అందుకోసం చిన్న పిల్లలతో సహా మనం కూడా ధ్యానం చేయటం, మన పక్కనే అల్లరి చేసిన పర్వాలేదు కానీ మన పక్కనే కూర్చోబెట్టాలి. అల్లరి చేసినోడు వీడు వద్దు అని అనకూడదు, అర్థమైంది? వాడిని దూరానికి పంపించకూడదు. దూరం నువ్వు వెళ్ళిపో, ఇక్కడ అల్లరి చేస్తాను, వాడు అల్లరి చేసిన పర్వాలేదు కానీ మనం చేస్తూనే పోవాలి. అందుకోసమే మీకు ప్రతి ఒక్క కార్యకర్త ఇప్పుడు కూడా మనకు ప్రవచనాలు చేశారు. ప్రతి ఒక్క కార్యకర్త చెప్పే ఉద్దేశం కూడా ఇది. వాళ్ళు మీకు సవినయంగా చెప్తూనే ఉంటారు. ఇక ముందు కూడా ఈ ప్రవచనాలు ఇలాగే సాగుతూ ఉంటాయి. కనుక మీరంతా కూడా ఈ ధ్యానం అనేటటువంటి గొప్ప వాక్యాన్ని సద్వినియోగం చేసి దానిని మీ లోపల మీరు ప్రాప్తించుకుంటారని నేను చెబుతూ ఈరోజు నాకు ఇచ్చినటువంటి అవకాశము ఈ వాగ్దరి యొక్క కేంద్రం, ధ్యాన కేంద్రం సభ్యులు, మరి ఇక్కడ ఉన్నటువంటి పురా ప్రముఖులు, మరియు ఉన్నటువంటి ఇక్కడ మనకు ఇప్పుడు బోధించినటువంటి పెద్దలు, అక్కలు, అమ్మలు, మీ అందరి పాదాలకు నేను ప్రణామాలు తెలియజేస్తూ నేను ఇప్పుడు ఇచ్చినటువంటి ప్రవచనాన్ని శ్రీ శ్రీ పరమహంస సద్గురు పురాజీ బాబా వారి యొక్క పాదాలకు అర్పిస్తూ నేను ఇంతటితో ముగిస్తున్నాను. అందరికీ కూడా జై.